কইলে? কিতা কইলে? এই গুলাম। ও মাইজি। গুলামর ফুয়া দে, দে, আরো দে, আরো একটা দে, আরো একটা দে। ইয়াল্লা, উবা বে, উবা, ভঙ্গি ধরছে। আরে উঠ বাবা, 50 টেকা দিমু নে, আফজল। আর ওয়া মনে করি তুমি জানো সবে আমার ভাইগুতারে মারো। আম্মা, পুলিশ কল লাগাও, পুলিশ কল লাগাও। ও সিনার মাই জালাল চাইছেন নি? ওই, তাইন আইছইন, ওখানে চাইছেন। সবরে লইয়া আইছে, সবরে লইয়া আইছে। তুমি এক কাম করো, তোমার মারে গিয়া আর বাপরে গিয়া কই, আল্লাহ কে বাঁচে তারা দরবার দিয়ান করছে। বাবা, বাবা গেল গি, তোমার পেশি গেল গি, বাগিয়া মনাইর লগে। মনাইর লগে দেখা করা যার গিয়া। এ বেটি, তুই প্রতিদিন কানো যাইতে গো, গো বাঘনি বেটি, প্রতিদিন বাড়িয়া তুই কানো যাইতে গো? আমি কুনু কানো যাইয়ার না, আমি আমার দরকারে আমার বান্ধবীর বাড়ি যাই। দেখরায় নি, আমার বাচ্চা তোমার ফুরি সামলাইল, তাই কানো যাইতে প্রতিদিন ডাং ডিং ডুং ডুং মারে। ও আম্মা, আমি আমার এক বান্ধবীর বাড়ি যাইতাম, আব্বা বুঝইন না কেনে। মিছা মাতে, মিছা মাতে, মনাইর লগে ট্যাঙ্কি মারা যাইতো। এ, বন্ধ কর, আমার সামনে আমার ফুয়ারে কুদাস না, সত্য কইছি আমার ফুয়া, কিতা মাতরে ইতা, তুই প্রতিদিন কানো যাইতে গো, ঘর থইয়া? এই ফুয়া, তোরে দেখতে লাগে তুই কুনতা চিনস না, তুই জানোস না আমার ফুরি কার লগে দেখা করাত যার, তুই জানো তোর বাপ অলা। ও সোনা মাই গো, আতারি ফুরি বাতাসার মা, তুই অখন তুই আমার লঙ্গুরু আইলে কিতার লাগি গো? এরে এক দিনর মাঝে খাইছো না নানি, টানাইয়া রুটি আর কুজিয়া ফিরজাল থাকি বাজি লইলিমু, চিনো নি মন্তাজ আলী কে? ইয়াল্লা, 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 আব্বা ইতা কিতা মাতরা বা? আমি কুনতা বুঝিয়ার না, ও আম্মা। আব্বা ইতা কিতা মাতরা গো? টানাইয়া রুটি কিতা, রুটি রে কিতা? আর মাতিস না, তুই তো তোর বাপর মাত বুঝতে না, তোর বাপে আমারে সিফা সিফাত মারইন। আমি অত মোটা বেটি আছলাম বিয়ার আগে, এখন মশার লাখান অই গেছি। যেদিন ধরমু রে বুড়া, ওদিন লইয়া ফরমু। আচ্ছা। ইয়া আল্লাহ বাবা, ও তো মাইজি আর পেশি এক ফাটি অই গেছইন। তুমি শুরু করো, শুরু করো, আমি আছি। না, তানরে তো চিনতে না, তাইর লাগি জাম্বুরা মার্কা বেটি। তানর খাইছলত খান আমার জানা আছে, তাইর বাপ অলা আছিল, মা অলা আছিল। ফুরিরে আয় দি দি দিলা, তাইর মা বাপে তাইরে নষ্ট করতে নলা, তাই এখন তাইর ফুরি নষ্ট করে। পেশি ওগো না। খোফা চটনি কুনানু। এরে, আমার মা বাপ তুলে কথা কইবায় না কইয়া দিছি। আমি তোমার কাছে বিয়া বইতাম না। আমার মাইয়ে মাতে। আস্তা গাঁও তুমি ঘুরতে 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 আমার লগ ধরতে। ইয়া মালিক, নরুকা কইন্যার মাত শুনবে, তাইর লাগি বুলে মানুষ নানি করে করে করছে না। দূর যা। মাইর বাড়ি, বাবা, বাবার বাড়ি দে। তোমার পেশি গেছে গিয়া সামনে। হ্যাঁ? তোর মাইলে নরি গেল কই? জানি না। এ, সুমি, ইগু গেল কই? হ্যাঁ, মনাইর লগে টঙ্কি লওয়াত গেছে কি? খবরদার কইয়া দিলাম, চুপ, উঙ্গা বহিষ্ঠ বেটি। এ, কিতা কও তুমি? আমি বরিষ্ঠ, আমি বরিষ্ঠ না, তুমি stop your mouth. এক আঙ্গরাজি মারলো রে আতার বুড়িয়ে, বুঝছো না? তা কুনুবায় যায়নি বে। কত ইউনিভার্সিটির ছাত্র মন্তাজ আলীর লাগি পাগল আল্লাহ, টাইমও দিছইন না। হউ জমানার মন্তাজ আলী, আর অখন তো এখনো যদি শার্ট প্যান্ট পিন্দি নানি, কত ফুরিন্তে লাভার you, I love you, I love you কইবো। কিতা কইলায় তুমি? ছাত্রীন তো ইয়া ছাত্র পাগল অই গেছে আর কি। আমার তো হাসি উঠে না। ফাড়া মারলাই গো সোনা। তোমার হুরমা তুললে মোরা কত একটা দৌড় দিব। এক বেলং বেলং করে গেছি না, বুঝছস না? আমার আর কুনতা দরবি ধরের না, বুঝছস না? তোর মার হালত দেখিস, তোর মার হালত দেখিস, কোন দিন নানি একবার চোখ মুজি বাড়ি লাগাইমু না, ডাইরেক্ট একবার আতারি বাড়ি বাটাইমু তাই। বাবা, মন্তাজ আলী, তুমি তো মিছা মাথা দৌড়া খাইলি তো। কিতা? ছাত্র কোনোদিন তোমার প্রেমে পড়বো না, ছাত্রী তো প্রেমে পড়বো। আচ্ছা, এটা বাদ দিলাও, তুমি এখন আমার 20টা টেকা দিলাও। না, তোর বল্টু নাই, এর বাদে কিতা যুক্তির মাত মাতে, হকল তুই এক তো আর জন্ম দিলাইছস, বুঝছস? তোর 20 টেকা তো তোমারে তাইন জন্ম দিলা গেলে, আমারে দিলা দিল। তুই গেলাম, তুই কি কিতা মাতবি? আমি আর কিতা মাতাম, যেমন আনাই তেমন তার নাতিন জামাই, বাপে বেটার গাছে গুটা। মায়ে জিয়ার গাইয়ে গি, তুই যেলা বানাইছস তোর ফরজন অলা, ফুয়া বানাইছস এক কুন্দার, ফুরিও বানাইছস ওখানে বেকাইছিল। তো কিগুর লগে, টেনার ফুয়া মনাইর লগে যাগি তা ফালিং মারাত, কত বড় সাহস, বুঝছস নি? ও তারে ঠিক করে, এখন নানি তুই বালিত পড়তে মানে উড়তাও মানুষ, এই বাঙ্গা কপাসত নি। ওই যে দে, ও বাবা, বহু সময় ধরে তোমার পক্ষ হইয়া আমি তোমার টিমো আছলাম, এখন 20টা টেকা দিলাম। না, আলুর মাছ 0 টেকা নিতে নি। ও। ভাই, হাত পাতা। দিলাম। গুলাম বাচ্চা, এমন বাড়ি দিমু, টেকা উলির ঘরে টেকা উলি, টেকা দিলে নষ্ট হইন ঘুরি, তা না নিবা। দেখছো নি মাইজি? আমার বাতে সঙ্গ কিতার লাগি? আমি তো জানি না, বাপ আর ফুয়া বুঝো। মাই গো, 6 নম্বর বিয়া কলে পালে রাম ছাগল, মর্ম কথা বউরে দেখো, আস্তা বিয়া কলে বেটা। তুমি বিয়া কর। তোমার যত কষ্টে বিয়া। ইয়া আল্লাহ, ইয়া আল্লাহ, টাটা কররার ফুরি ইগু আয় না কেনে, হি? কোন সময় থাকি যে উবাইলাম, অপেক্ষা করতে করতে নাই। এখন পর্যন্ত তাইর খবর নাই। খবর নাই। মনাই। আর মনাই কইয়া কিতা? কোন সময় এখন আইছো? হ্যাঁ? ইয়া আল্লাহ, তুমি লাগে নতুন আইছো, কুনতা জানো না, জানো না নি আব্বা আম্মা খালি মাইর করো। তোমার এক মা বাপরে সোনা দিনে দুপুরে সব সময় অল টাইম কেউ মৌ, কেউ মৌ, খেসমেস, খেসমেস করে, বুঝছো নি? এরা তো পুরস্কার দিব কদিন বাদে ইন্ডিয়ান থাকি। ঢং কররায়। তোমার মাথা পাগল অইছে নি? আমার সামনে আমার আব্বা আম্মা লইয়া মাতরা, আমার রাগ উঠি যার। এ রে হুনো, মেলাইয়া কাম অইতো নায়। তোমার মারে বাপরে বুঝাও, কারণ অইছে গিয়া দুই আর কত বুঝাইতাম তুমি কও চাইন? হায় রে, কম বুঝাইতাম। উবাও রে গো, উবাও। ব্রেক মারো। মারে বাপরে বুঝাও যে দুই দিন বাদে আমারে বিয়া দিতায়। আমি বালা তোমারে বালা পাই গো, তুমি নিলাম কি বিয়া করি। তোমার ভাই ওগু এর মাঝে আরুয়া জারুয়া। মানষে ইতা মাতে তো, আমি তো রাস্তাঘাটে বারোই, মানষে কয়, "ইয়াল্লা মন্তাজ আলী আর মন্তাজ আলীর বউর, ইয়াল্লা বুড়া কি বয়সে এক খেসমেস, খেসমেস, খেসমেস", বুঝছো নি? ইতা তো শরম। আচ্ছা, বুঝছি, ইতা বন্ধ করো। আচ্ছা, যাও, বন্ধ করলাম। এরে হুনো, কিতার লাগি ইখানো খবর দি আনলাম জানো নি? বিষয় অইছে গিয়া এক ছবি বার অইছে, হলো চলের ভালোবাসার গল্প, যাইতায় নি দেখাত? কিতার গল্প? ভালোবাসার গল্প? এরে বাদ দেও, ইতা দেখার সময় বা মন কিচ্ছু আমার বর্তমানে নাই। আমার ঘরো যে ভালোবাসার গল্প চলের, ওগুনো শেষ অর না, ইতা বাদ দেও। তুমি আমার বিয়া করতায় কুনদিন? আর কত প্রেম করতায়, বিয়া করি বাড়িত তুলো তো আমি ই যন্ত্রণা থাকি বাঁচতাম। হায় রে হায়, বিয়া তো করিলিমু, বিয়াও করিলিমু, সামান্য থুড়া ধৈর্য ধরি দেও। সময় বেশ লাগতো নায়, প্রায় 7-8 বছর দিন ধৈর্য ধরিলাও তুমি, বিয়া করিলিমু। তুমি ইখান মাইন্ডো রাখো যে তোমার এক ঠেং আমার ঘরর রুমর ভিতরে গিয়া হামাই গেছে, খালি আরো ঠেং রইছে, ওগুতা খালি গিয়া হামাইতো, বুঝছো নি? তুমি ইতা চিন্তা করিও না যে তোমারে আমি ঠগা দিমু, ইতা জীবনে কল্পনা করিও না। তোমারে না পাইলে মনাই মিয়ার জীবন ওরে তেনা তেনা। এরে, আমারে কিতা দেখতে আরুয়া মনো অর নি? 7-8 বছর আমি তোমার লাগি অপেক্ষা করতাম, আমার পক্ষে সম্ভব না। আমার বাড়িত যে পরিমাণে বিয়ার মাত যার, আমার পক্ষে আর 1 বছর থাকা সম্ভব না। আর তুমি কইরায় 7-8 বছর। জলদি বিয়া করলে করো, আর আমি অন্য বায় বিয়া বুঝিম। ও আচ্ছা, আচ্ছা, কি ফরম দিয়া মাতরে গো ধন গো। বুঝছি, যা বুঝা। মনে অয় উপর ঘরর ভাই সুলতান ওগু দেশো আইছে, ওগুর কাছে মনে বিয়া বইতো করি, ইয়া আল্লাহ, উল্টা পাল্টা মাতরে। তওবা, তওবা, তওবা। সুলতান অইলে আমার আপন ভাইর লাখান, হে আমারে যে মায়া করে। আহা, আহা, আমি তো দেখছি, centre fresh, centre fruit আর চমচুলর দোকানো রইতো না, সারা দিন এইলাই তো তোমার এখানে দিত। ওগুর লগে আগে প্রেম আছিল, আমি বুঝি না নি তা, ওগু বিদেশ যাওয়ার পরে না আমার লগে তোমার প্রেম অইলো। এরে, অত বেশি মাত না, না করলাম ও। কইলাম নু হে আমার ফুফুর ঘরর ভাই, অত মাত কিতা লাগি? আমারে কও তুমি, আমারে বিয়া করবায় কিনা না, আজকে তোমার আমি ব্রেকআপ করিয়া থইয়া যাইমুগি। কিতা কইলে গো তুই? ব্রেকআপ করিলতে ভালোবাসে রে হুন, break of control, বুঝছস নি? তুতা মুখায় কিতা ডায়লগ দিরে বুঝরে না নি? বাওয়ালি মাত মাতিস না, হুন আমার মাত। তোর তলে প্রায় অত দিনে আমার কত টেকা খরচ অইছে যে হিসাব ছাড়া। আমি বেকার ফুয়া, আস্তা গাঁওর গুয়া টুয়া চুরি করি যাই না, তোর মন ভরছি, বুঝছস? হুন, অত সহজে ব্রেকআপ অইতো না। দরকার লাগলে তোমার উপরে মামলা দিমু। কিতা? আমার উপরে মামলা দিতায়? হায় রে হায়, তুমি জানো নি আমি তোমার উপরে মামলা দিতে পারমু? আমি কইমু মনাই মিয়া, আমরা গাঁওর মনাই মিয়া অতদিন থাকি আমার লগে সম্পর্ক করি, এখন আমারে তাইন বিয়া কররা না, অকটা কই আমি তোমারে মামলা দিতাম পারমু। আমারে মামলার ডর উর দেখাইও না। ও আচ্ছা, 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 তে যা, তে যা, তোর যেটা ভালা লাগে করিলে যা। এ রে রুবাও। ও তোমার পিছে পিছে আমিও আইয়ার। তোমার বাড়িত যাইমু, বাড়িত আমি অনশন করমু, কইমু আমার লগে সম্পর্ক করছো, আমারে বিয়া করে না। আটো। উবাই তো, দূর আটো। হায় রে হায়, বিয়া তো তোরে করবো বে, ইটা তো রাগ গুসা করিয়া যাই আর কি। কথা বুঝস না রে গো তুই। তুই তো আমার ঘরো যাইবে বে, আমি কত আশা আকাঙ্ক্ষা করছি, দুই দিন বাদে লেবদা লুবদা বার অইবো। ইয়া আল্লাহ, মাইনষে দেখবো আস্তে। মাইনষে তো দেখে, দেখতো তো, বুঝছো তো, কত মাইনষে ইখানো দেখে না নি, দেখতো। ও যে হুরুতা মুরুতা বার অইবো, আমরার হুরুতা মুরুতা বড় অইবো, বুঝছো তো, আমি তো নামও লিস্ট করি। আগে বিয়াখানতা করো, বাদে ও লাম্বা লিস্টো যাই, এখন মুখখানতা বন্ধ। এখন তে আমার নাতিনও সে অইবো, নাতিনও সার বিয়ার সময় আমরা তো বুড়ো অইযিমু, বুঝছো তো, অত আমি কল্পনা করছি, আর তোরে বিয়া না করি আমি পারমু? হুনো, ও যে পয়লা দিন থাকি তোমার লগে আমার সম্পর্ক অইছে নানি, ও দিন থাকি যে তুমি আমারে লইয়া কল্পনা দেখা শুরু করছো, আইজ পর্যন্ত চলের। ই কল্পনা মরার আগ পর্যন্ত শেষ অইতো না, সোনা। তুমি আমারে আইজ জানাইবায়, তুমি আমারে কোন দিন বিয়া করবায়, ডেট দিবায়, আর না কিন্তু কিতা অইবো আমি নিজেও জানি না। হায় রে হায়, শরম হায়া সবতা দুনিয়ার থাকি উঠি গেল নি বে? বিয়ার কথা যে বারবার কইলে তোর কিতা শরমও করে না নি? আচ্ছা হুন, হুন আমার কথা কিতা কই, তুই এক কাম কর, বাড়িত যা, গিয়া তোর মারে আর বাপরে আগে ঠিক কর, তারারে কইস দরবার দিয়ান করতো না। এর বাদে আমার হুরু চাচা যে এইন টাউনো থাকইন তো, জালাল চাচা, তাইন টাউনো থাকি বাড়িত আইছইন, তানরে দিয়া বিয়ার মাত পাঠাই দাও। ও সিনার মাই, জালাল চাচা আইছইন নি? ওই, তাইন আইছইন, ওখানে আছে। সবরে লইয়া আইছইন, সবরে লইয়া আইছইন। তুমি এক কাম করো, তোমার মারে গিয়া আর বাপরে গিয়া কইও, আল্লাহ কে বাঁচে তারা দরবার দিয়ান করতো না। আর আমার চাচা চাচি যখন যাইবো বিয়ার মাত লইয়া, গিয়ালে ধরুন তোমার মা বাপে খালি কেউ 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 করে। আমি কই তোমারে, আইজ আমি বাড়ি যাইমু। আব্বা আম্মারে আমি লাস্ট এখান কথা জিকাইমু। হয় তারা মাইর দরবার ছাড়বা, আর নায় আমরারে ছাড়বা, আমারে আর আফজলরে। যদি দেখি ঠিক অই গেছইন, আমি তোমারে কল দিয়া কইমু বিয়ার মাত লইয়া যাইবা। আচ্ছা, যাও, যাও, যাও। আমি লইয়া কি? আচ্ছা, যাও। নাকো তেল দি ঘুমাইও গিয়া। জলদি লইয়া যাইও। ইয়াল্লা, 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 শরম হায়া দুনিয়া থাকি উঠি গেল না কিতা বে? বিয়া বইতে পাগল অই গেছে। ও যে গান কইছে, বিয়া বইতে নাতে আইতে কেনে চক্কা লাগাইতে। বাকি গালা কিতা হইছে, বাকি গালা হইছে। এ বাতেশা, বাতেশা, এ বাতেশা। ও ভাই, আয়, ও ভাই, ঘর জুঙ্গা, this না, ও ভাই আয়, ও ভাই আয়, ও ভাই আয়, আমার আর মাথায় কাম করে না, ডিগরা থাকি গরু নাই। হ্যাঁ? ডিগরা থাকি গরু নাই, তোর ফুয়া কই? আমি কিতা কইতাম ফুয়া কই? তোর ফুয়া কই? ওগিয়ে গরু চড়িয়ে দিলাইছে। ওগিয়ে গরু চড়িয়ে দিলাইছে। এই, ও ভাই, শোন, ও না, এই, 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 কুমুদারি ফুয়া না, তো কইলাম গরু কই রে, গরু নাই, দেখা যায়, ডিগরা তো ইয়া গরু নাই। জানি না। কিতা? জানি না। এ, কি জানো ফুয়া? OLA, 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 ও মাই। না, উঠাই। ও মাই। গরু কই? ইয়াল্লা, গরু কই? আমার গরু কই? আমার 20 টেকা কই? 20 ওর 1,20,000 টেকার গরু কই, 20 টেকা কই? দেখো, পাইবা, খালি মারো কেন আমার পরে? ও, সিনা মাই গো, তোর গলা কাটলাম, গলা কাটলাম, তাই বুড়ি আমার গরু কই, আমার গরু যাইতো গেলে কি গিয়া কিবা কুনবায় নিছে না, তুই যা, যা, তুই গুলাম বাচ্চা। বক্সিং মারতে দেখছো নি? আরে, খবর। এরে হুনো, হুরুতাইন কিলা তিলে তিলে বড় করছি আমি জানি, গাত আত তুলবায় না, ফট করে খাইলাম আমার ফুয়ার। ও সোনা মাই গো, শাকালাকা বুম বুম, খালি তোর ফুয়ার নি বেগুন, আমার কুন্তা নাই নি। খালি দেখা যায় তুই সাইড লইয়া লইয়া মাথা যায় বাজি করনি। মন্তাজ আলী রাগ তিলাইতা তোর ফুয়ারে উঠিয়া কর নানি। বালায় বালায় গরু ছুটিয়া কই গেছে, আইনি তো নাইলে তার ঘরো জাগা নাই, নাইলে গরু ঘরো তারে নানি গরুর বদলা বান্ধা তুই মন্তাজ আলী। ওই যে ইতা মাতিয়া লাভ নাই, কে জন্ম দিছো আর কে কর্ম দিছো। অখন তুমি আমারে 20 টেকা দিবায়, 20 টেকার মজা খাইয়া আমি যাইমু। আমি তো গরু চড়াই দিছি না, টেকা যেন দিছলায় না 20 টেকা, গরু চড়াই দিলাইছি। অখন টেকা দিবায়, আমি আস্তা দুনিয়ায় তুকাইয়া গরু ওগু তুকাইয়া লইয়া আইমু। কিতা কইলে? কিতা কইলে? এই গুলাম। ও মাইজি। গুলামর ফুয়া দে, দে, আরো দে, আরোটা দে, আরোটা দে। আরোটা দে। ঘটনা কিতা ঘটছে, আম্মা? আমি সইছি, সইছি, খালি চিল্লাইস না দেখি। হ্যাঁ, ভাঙ্গি দে। এই, আফজল, এই সিধা। আফজল, এই, আমি পরে ডাক্তার যাওয়া লাগবো বেটি। ইয়াল্লা, উবা বে, উবা, ভাঙ্গি ধরছে। আরে, উঠ বাবা, 50 টেকা দিমু না, আফজল। আফজল, উঠতে দে, ভাঙ্গি ধরছে, ভাঙ্গি ধরছে, ইলা চাইস না, ভাঙ্গি ধরছে। ও, বুঝছে, আতে আমারে বাঁচাবে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা গো, আব্বা, তুমি কি জাতর বাড়িটা মারলায়? তারে দেখি ফিট করিলিছো, অনে হে ফিট অইছে না মরছে কিতা বুঝতাম। আর ওয়া মনে করি তুমি জানো সবে আমার ভাইগুতারে মারো। আম্মা, পুলিশ কল লাগাও, পুলিশ কল লাগাও। তুই ঠিক কইছস বেটি, আমি অখন পুলিশ কল দিমু। ওই যে পুলিশ নগরর মাইলে এনে পুলিশ কল দেওয়া লাগতো না, বুঝুন বাবা, 100 দিমু রে। ও সুমি, তোর বাপে 100 আর 200 কিতা মারাইন গো? হায় রে হায়, আম্মা, তুমার খালি বয়সও বাড়ের, অইলে বুদ্ধি কুন্তাও নাই। তুমি অখানতা বুঝরায় না নি, খালি আব্বায় 100-200 কইরা। তাইন অখান হুনাইরা অগুরে আফজলরে, যাতে হে যদি জীবিত থাকে, ফাল মারি উঠি যাইতো টেকার লুভে। দূর বেটি, তুই আর নান্দি বিন্দি করিস না, আমার ফুয়া মরি যার, ও বাবাজি। বাবায় 500 দিমু নে, শর্ট প্যান্ট দুইটা লইবা নে, উঠি যার গো, বাতে যা ডাক দে। তুই চিল্লাইতা, চিল্লাইতে, চিল্লাইতে গো কানারি উনারি পাঠাইলি রে। ও বাবা মন্তাজ আলী, আমি উঠি যাইমু, টেকা পয়সা লাগতো নায়। আগে কও তুমি তাইন বুড়া বুড়ি আর জীবন জিন্দেগি মাইর করতায় নায়। আমার আর ইতা ভালা লাগে না। ও সোনা মাই গো, এরে গো, আমার ফুয়ার লগে ভূত লাগি গেছে, তুমি জলদি মোল্লার কাছে লইয়া যাও। দূর উঙ্গা কপা তো তোর বুড়ি, তোর বাপর ভঙ্গি পাইছে, তোর বাপে অতা করতো আগে আতাইয়ে। এ গুলাম বাচ্চা উঠতে নি না, লাঠি লাগাইতাম আবার। কইছলাম বালায় বালায় উঠি যাইমু। অখন তুমার ফুয়া পুড়া মরি গেছে। মাইজি, তুমি থানাত যাও গিয়া মন্তাজ আলীর নামে মামলা করো। ও তুমার ফুয়ারে মার্ডার করছে। কিতা? ও বাবাজি, ভাঙ্গা ভাঙ্গির আর জাগা পাইরে না, নাই নি বা তুরা দমলো বাবা, মেডিসিন দিলাম, গুলাম মারু ফুয়া। ইয়াল্লা, আব্বাই থাকি আবার বলি। না, ওটা তো নাই, তোমার, আর নিতাই নি 100, নিতাই নি 100, ইয়াল্লা, ওইছে, আব্বা, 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 হুনো। 100 নিতাই নি, ভাঙ্গি ধরছে, আব্বা, ভাঙ্গি ধরছে গিয়ে। আব্বা, হুনো। তুমি আর কিতা কইতায় গো মাইজি, দেখি ফরমাইছান, খানোকা বাবার রু নানি, রু বিগড়াইও না, না, বয়স আছে, ওই অসুবিধা অইবো, আইজকে কইয়া দিলাম ও। আব্বা, আমার কথাখানতা হুনো, ঠান্ডা মাথায় হুনো। ও যে তুমি আর আম্মায় প্রত্যেকটা দিন, দিনর মাঝে 200 বার করি খালি মাইরও লাগো। ও যেন ওতা করো, তুমার তান মান ইজ্জত না থাকতে পারে। আমি আর আমার ভাইর তো মান ইজ্জত আছে নানি, আমরা তো বারইয়া যাই নানি। মানষে আশেপাশে মানষে উঠিয়া কইতে কিতা, তুমার তান বাপ মাইতে কিতা, খালি দরবার করে, এই করে, সেই করে। আমরা কিন্তু ইজ্জত নাই না, বা তুমি কও, তুমি কও, আমরা ইজ্জত নাই নি? আমারে বিয়া শাদি দিতায় না নি জীবনে, ইতা হুনলে মানষে বিয়ার মাত লইয়া আইবো নি, কও চাইন। এ বাজি, আমি মরা না জিতা, আগে অখানতা বাবারে বুঝা। এ বেটা, তুই জিতা আছস। ওই গো মাই, ঠিকও কইছস। তোর বাপরে বুঝাইতে বুঝাইতে আমি পারি না। আমি কিতা কাইজ্জা করি নি বেটি? কাইজ্জা তো তোর বাপে লাগাইয়া করইন। দূর আল্লার গজব পড়ি যিবো, উঙ্গা মিছা মাতরি, মিছা খান মাতিস না। আমি কতদিন কইছি বাতেশা মাইর ডাঙ্গা বালা নায়। দইগে পাঁচ ওয়াক্ত নমাজ পড়ি আল্লা আল্লা ডাকি, আমারে আমার কাম করতে দে, তুই তোর ঘরর কাম কর, তুই ইতাত নায়। তুই আছো তুই আমার লগে জুড়া বাইন্দা ঝগড়া, তিলা হতিনে হতিনর লগে মাইর করে না, জামাইর লগে জেলা করো, উঙ্গা কপাসত নি। আব্বা চুপ থাকো। আচ্ছা আম্মা, তুমি তাইন কও, তুমি আর আব্বা মিলিয়া কও, তুমি তাইন চাইরায় নি আমি আর আফজল বাড়িত থাকতাম? অয় রে গো মাই, থাকো। যদি ইখান চাও আমরা বাড়িত থাকতাম, তে মাইর দরবার বন্ধ করবায় নি? আমি আর মাইর করতাম না গো। আমিও বাদ দিলাইছি গো। আমি আর শয়তানি করতাম না। আপনারারে কইরাম, বুঝছো নি? ইলা করো যদি নানি, আগ থাকি মাইর দরবার করইন আর হুরুতা মুরুতা বড় অই যাইন নানি, ইতা বাদ দিলাইন জানু, নাইলে বিয়া দিবার সময় নানি বড় সমস্যা অয়।